산호세 보물선은 어떻게 수백 년 동안 바닷속에 숨어있던 보물을 간직하고 있었을까요? 1708년 침몰한 이스페인 갤리온선은 엄청난 양의 금문, 보석을 싣고 있었으며 2015년에 콜롬비아 해안 근처에서 발견되었습니다. 산호세는 스페인의 보물선으로 남미 식민지에서 채굴된 귀중한 금속을 유럽으로 운반하던 중 영국 해군과의 전투에서 침몰하였습니다. 2015년 깊은 바다 탐사 기술의 발전 덕분에 콜롬비아 정부와 국제탐사팀이 마침내 산호세를 발견했습니다. 이 보물선은 약 600m 깊이에서 발견되었으며 탑승하고 있던 귀중한 금과 은, 에메랄드가 그대로 남아있었습니다. 산호세에서 발견된 보물은 수십억 달러에 이르는 것으로 추정되며 이로 인해 콜롬비아 정부, 스페인 정부, 그리고 여러 사설 탐사 회사 간의 소유권을 둘러싼 법적 분쟁이 발생했습니다. 산호세 보물선은 단순히 금전적 가치뿐만 아니라 18세기 해상 역사와 문화에 대한 중요한 정보를 제공합니다. 이 보물선은 해양고고학에서 매우 중요한 발견이며 그 시대의 해상 무역과 전쟁의 역사를 재조명하는 열쇠가 되었습니다. 콜롬비아 정부는 산호세 보물선과 그 보물을 문화유산으로 보존하고 공개 전시를 계획하고 있습니다. 이를 통해 전 세계 사람들이 이 중요한 역사적 발견을 경험할 수 있게 됩니다.